สวัสดีครับพี่น้อง ไทยเหนือ อีสานใต้ ภาคใต้ ภาคกลาง ทุกภาคทุกหม่อง ทั้งต่างประเทศ มื้อนี้ก็สิมาเบิ่งหม่องที่ให้เขามาไถนาให้พี่น้อง นาท่งไกล น้ำทางไกลเนาะ ว่าเป็นจั่งใด ดินสิทันแห้งยัง ก็สิพอไถได้อยู่ว่านี่เนาะ สิพอไถได้อยู่ว่าเนาะ ไถก่อน เพราะว่าช่วงนี้ก็บ่แน่นอนเนาะ ย้านฝนตกสิไถบ่ได้พี่น้อง เบิ่ง แต่ทางอ้อมๆ ก็บ่ทันไถดอก เลาะๆ กันก็บ่ทันไถดอกพี่น้อง โอ้ เบิ่ง มาตอนเช้าๆ นะพี่น้อง ตอนเช้า ตะเว็นก็บ่ทันขึ้น แดดบ่ทันแก่นะพี่น้อง ถ้าแดดแก่ฮอด 3 โมง 4 โมงก็ไปไสบ่ได้ดอกพี่น้อง แดด ขนาดฝนตกแล้วก็ยังแดด ตอนเช้าก็เลยมาเบิ่งครับ มาเบิ่งว่าพอสิไถได้บ่ เบิ่ง โอ้ย รถเขาก็สิบ่ทันว่างพี่น้อง บ่แม่นรถเจ้าของเนาะ จ้างเขา เพราะรถเจ้าของก็บ่ไหวดอก เพราะว่าบ่มีคนขับให้ อาศัยจ้างเขาก็บ่ปานใดเนาะ เพราะว่าน้ำมันแพงครับพี่น้อง น้ำมันแพง เฮาก็ต้องเซฟไว้ ไว้ถ้าให้เขาไถให้หว่านให้ครับพี่น้อง ไถถมหญ้าไว้ก่อน ไถถมหญ้าไว้ เพราะว่าหญ้าแฮง เฮาต้องไถตากแดดไว้ ถึงเวลายังค่อยสิได้หว่าน ยังค่อยสิบ่เปียงปานใดเนาะ เฮาไถเทื่อเดียว ไถเทื่อเดียวบ่ต้องไถซ้ำ บัดเวลาหว่านเฮาก็ใช้รถปั่นเอาพี่น้อง ใช้รถปั่น คราวเดียวก็แล้ว บ่คือแต่ก่อน แต่ก่อนนี่ โอ้ย ยากครับพี่น้อง เฮาสิมาหว่านกล้า จ้างคนหลก จ้างคนดำ โอ้ย หลายอย่างหลายแนวพี่น้องเอ้ย เฮาซุมื้อนี้เฮ็ดแบบว่าเทคโนโลยีเนาะ มีเครื่องทุ่นแรงหลาย เฮาก็ต้องเฮ็ด เฮาบ่ต้องมาเฮ็ดลำบากคือแต่ก่อนแล้ว สมัยแต่ก่อนปู่ย่าตายายเฮาก็มีแต่ดำเนาะ ดำพู้น ฮอดเข้าพรรษาพู้น ยังดำอยู่ครับพี่น้อง ซุมื้อนี้ว่าเฮ็ดยากก็เลยบ่อยากเฮ็ดกัน น้ำก็บ่นั่นปานใดเนาะ น้ำสมัยแต่ก่อนน้ำอุดมสมบูรณ์ก็เฮ็ดได้ ก็มื้อนี้ก็ตาสิงห์ทองก็เลยพาออกมาเบิ่งว่าสิไถได้บ่ครับพี่น้อง สิไถให้เขามาไถให้ครับพี่น้อง สิให้เขามาไถให้ ไถแล้ว